సన్నీ ఏదో మూడో సినిమా ఫస్ట్ మేము ఏటీఎం చేసాం, మంచి పేరు వచ్చింది. అలాగే తర్వాత ఒక అన్స్టాపుల్ 2 తర్వాత ఇది ఇంకోటి కూడా ఏదో ఉందన్నారు అది. సో అలాగే ప్రొడ్యూసర్స్ గురించి అంత పెద్ద బ్యానర్ పేరు ఏదో చెప్పలేము, కానీ ఆఖరి నిమిషంలో ఏదో కాగితం ఇచ్చారు నాకు, కొత్త ఆర్టిస్ట్కి ఇచ్చినట్టు. ప్రియా అని ఆర్టిస్ట్ ఉంది కంటే మిర్చి ప్రియా అని నాకు తెలియదు. శివనారాయణకి ఏమైనా పెట్టారా అన్న, లేదంటే శివనారాయణ అన్నారు. సో ఎంత హ్యాపీగా ఉందంటే జర్నలిస్టులతోటి పాత్రికేయ మిత్రులతోటి ఓపెన్ చేయించడం గొప్ప శుభపరిణామం. అలాగే ప్రొడ్యూసర్స్ జయశంకర్ గారు, ఆయన బేసికల్లీ తెలంగాణ, మామూలు ఆయన కాదు ఆయన. ఆ ప్రొఫెసర్ జయశంకర్ గారు ఎలా ఉండేవారు అంతకన్నా ఎక్కువ ఆయన. ఇక్కడికి వచ్చేటప్పటికి మా నాకన్నా హైట్ ఉన్నాడు ఆయన, సంజయ్ షేర్. ఆయన ఏంటంటే చెప్పేసి ఆ పక్కకి వెళ్ళి నవ్వుకుంటూ ఉంటాడు, ఎలా వస్తుందో పెర్ఫార్మెన్స్ అని. కరెక్ట్గా ఆ నవ్వు ఆయన అనుకున్నట్టు మానిటర్ దగ్గర కూర్చొని చూసి అన్నాడంటే కరెక్ట్, అది ఓకే, లేకపోతే వన్ మోర్ చేద్దాం ఉంటాడు. సో నాకు ఒక ఎమ్మెల్యే వేషం ఇచ్చారు, దుర్మార్గుడైనటువంటి కొడుకు, రేపిస్టు. నన్ను ఫాదర్ అన్నాడు కదా, నేను ప్లజెంట్గానే ఉంటాను, నేను ఎమ్మెల్యే, కానీ దుర్మార్గుడైన రేపిస్టు. సో ఏంటంటే నువ్వు జర్నలిజం వదిలేసి దీంట్లోకి వచ్చావు ఏంటంటే, ఏదో అండి అలా జరుగుతుందండి, చలపతిరావు గారి తర్వాత నేనే రేప్స్ చేయటంలో అన్నాడు. సో ఈ సినిమా ఎందుకంటే క్యాలిక్యులేటెడ్గా ఒక డైరెక్టరు, ఎడిటరు, ఒక రైటర్ అవటం వల్ల ఎంత ప్లస్ అంటే, రాసుకున్న కథని ఎవరేం చెప్పినా కూడా మధ్యలో మా ప్రొడ్యూసర్ గారు వస్తారు. ఎందుకంటే ఈజ్ ఫ్రమ్ ఏకే అంటే మా మాతృ సంస్థ లాంటిది. అనిల్ శంకర్ గారు వీళ్ళందరూ ఉన్నారు, అక్కడి నుంచి వచ్చిన ఈయన ఎడిటర్ గారు కోసం మీరు ఎట్టన్నారండి ఇటు, అక్కడి నుంచి వచ్చాడు ఈయన. ఎందుకంటే అక్కడ ఏంటంటే ముందు త్రాసు పెడతారు, ఏది కరెక్ట్గా ఉంది, ఏది బ్యాలెన్స్గా ఉంది, ఇటు రొమాన్స్ కరెక్ట్గా ఉందా, కామెడీ కరెక్ట్గా ఉందా, లేకపోతే అనిల్ శంకర్ గారు బయట నుంచి వచ్చి వాళ్ళ సినిమాలు ఇప్పుడు మేము చూసి లోపలికి వెళ్ళి అనుకున్నంత లేదంటే మళ్ళీ చేయాల్సిందే, అవన్నీ చూసున్నాడు ఈయన. కాబట్టి ఇతను బాగా అవన్నీ పిండి వాటిల్లో ఉన్నటువంటి బెస్ట్ క్వాలిటీ బ్రహ్మాండంగా హ్యాండిల్ చేశాడు. ఫస్ట్ టైము ఎవరంటే వైఫ్ అంటే సాఫ్ట్వేర్ అమ్మాయి అంటున్నాడు, ఎవరన్నంటే ఈయన భువన్ గారు తీసుకొచ్చారన్నారు. వైఫ్ సాఫ్ట్వేర్, కాసేపు నిన్ను ఆడుకోవాలని అంతమించాలి, సరదాగా ఉండాలని. సో సినిమా అయితే ఆద్యంతం అద్భుతంగా వచ్చిందండి సినిమా. ఇంకా నా వరకు డబ్బింగ్ బ్యాలెన్స్ ఉన్నట్టుంది, అది చెప్పలేదని చెప్పి అలా చూస్తున్నారు సీరియస్గా. అది అయిపోతే సినిమా మటుకు ఆయన ఏదైతే చెప్పాడో అలాగే వెళ్ళిందండి. స్టోరీ బ్యూటిఫుల్గా వెళ్ళింది. ఎందుకంటే ఒక రైటరు ఎలా రాశాడో అలాగే తీశాడు ఆయన. ఎవరు ఏం చెప్పినా కూడా, పక్కన ప్రొడ్యూసర్ గారు చెప్పినా కూడా అలాగే సార్ అంటే ఆయన తీయాల్సింది ఆయన తీస్తాడు. సో ఆయన మంచి డైరెక్టరు. ఎందుకంటే ఇద్దరం ఒకేసారి డైరెక్షన్లోకి వచ్చాం, అంతే కదా. మీకు ఫస్ట్ సినిమా, నాకు ఫస్ట్ సినిమా. సో నేను నా సినిమా కథ రాసుకున్నా, నేనే డైలాగ్స్ నేనే రాశా. సో ఆయన కూడా అదే ట్రెండ్లో ఉన్నాడు. కాబట్టి మా ఇద్దరు సినిమాలు అద్భుతంగా ఆడాలని, అది ఆడటానికి జర్నలిస్టులే దగ్గరుండి మా ఎలక్ట్రానిక్ మీడియా, ప్రింట్ మీడియా సోదరులందరూ ముందుకు తీసుకెళ్ళాలి. అలాగే ఈ సినిమాకి సన్నీ ఇతను ఏదో పార్టీ అని పెట్టాడు, నువ్వు కనపట్లేదు, పార్టీ అని పెట్టాడు. అన్న ఇప్పుడే వస్తున్నాను అంటాడు, యుఎస్ ఫ్లైట్లో వెళ్ళిపోయాడు అన్నమాట. ఎక్కడ ఉన్నామంటే అన్న లాస్ ఏంజల్స్లో ఉన్నాన్న, అమెరికాలో ఉన్నానంటాడు. అంత బిజీగా ఉండాలని ఆ భగవంతుడు తనకి అద్భుతమైన అవకాశాలు ఇవ్వాలని. అలాగే మా ప్రొడ్యూసర్స్కి శివనారాయణ గారు నా డ్రెస్లో చూశాక కృష్ణ గారి బయోపిక్ ఆయనతో తీయచ్చు, సేమ్ అలాగే ఉన్నాడు. కొంచెం లాంగ్వేజ్ అది నేర్చుకుంటే నెక్స్ట్ శివనారాయణ గారు అలాగా, అది చాలా సంవత్సరాల నుంచి అనుబంధం. అలాగే ప్రియ గారు అద్భుతంగా దీంట్లో యాక్ట్ చేశారు. ఇంకా దీంట్లో మన వీళ్ళ షూటింగ్ వచ్చి చూడండి, అసలు వీళ్ళ షూటింగ్ వచ్చి అతను ఎంత డెడికేటెడ్గా ఉంటాడంటే, చిన్న గ్యాప్ ఉంటే ఫైట్ సీన్లో అన్న ఒక చిన్న బిట్ చేద్దామన్నా అని సప్తగిరి ధమ్మని ఇలా కాలంగానే ఈ చెవు పక్క నుంచి అలా వెళ్ళింది. ఆసుపత్రి పాలైన సన్నీ
ఘోర ప్రమాదం షూటింగ్లో వరణి నేను యూఎస్ నుంచి ఫోను, ఏమండి ఆయన అక్కడ ఉన్నాడు కదా, ఇక్కడ ఎప్పుడు జరిగింది, నా పక్కనే జరిగింది అది, అది రివీల్ చేయకూడదు సీక్రెట్ అను. అలాగా సోషల్ మీడియాని, జర్నలిస్టుల్ని, ఉన్న మీడియాలో ఏమున్నాయో అవన్నీ బాగా తెలిసిన వ్యక్తి బిగ్ బాస్ అన్ని. ఇంకా మంచి స్థాయికి రావాలి, అలాగే వారికి డబ్బులు రావాలి, సినిమా హిట్ అవ్వాలి. మా డైరెక్టర్ గారి సినిమాలో ఇంకా మంచి క్యారెక్టర్స్ చేయాలి మేమందరం. సో సౌండ్ పార్టీ రీసౌండ్ అవుతుంది బ్రహ్మాండంగా. డిఓపి గారు రండి సార్, మిమ్మల్ని మళ్ళీ ఉన్న సీన్లు కట్ చేస్తారు మళ్ళీ లేనిపోయినది. శ్రీనివాసరెడ్డి గారు సాగర్ గారు బ్రదర్లానే ఉన్నాడు ఆయన కూడా. సో అద్భుతంగా చేశారు ఆయన్ని. ఇంకా మా మ్యూజిక్ డైరెక్టర్ ఇక్కడ ఎక్కడ ఉండాలి ఆయన. ఇలాగా అందరి కలయిక 24 క్రాఫ్ట్స్ కలయికతోటి అద్భుతంగా డైరెక్టర్ కోఆపరేట్ చేశారు. యూఎస్లో ఉన్నటువంటి ప్రొడ్యూసర్ గారి ఫాదర్ మదర్ ఇక్కడే ఉన్నారు. మీ సినిమా డెఫినెట్ అంటే మీకు బ్రహ్మాండమైన డబ్బులు, రేపు సెల్ ఫోన్ పెట్టుకోరు, డబ్బులు పెట్టుకుంటారు జేబులో. సో అలాగా అందరూ ఒక ఫ్యామిలీ లాగా అద్భుతంగా సినిమా బాగా వచ్చింది. నా రిక్వెస్ట్ ఏంటంటే, ఇప్పుడు ఈరోజు ఇది ఆఖరి రోజు షూటింగు కాబట్టి అందరూ వచ్చారు, ప్రెస్ మీట్ అన్నారు. నేను అబ్జర్వ్ చేస్తున్నా, ప్రతి చిన్న సినిమా కాదండి, చిన్న సినిమా కూడా ఒక 5 కోట్లు 4 కోట్లు 10 కోట్లు అలా అవుతున్నాయి. చిన్న సినిమా ప్రమోషన్కి ఒక ఆర్టిస్ట్ రావట్లేదు. పర్టికులర్గా నేను చూసా, ఒక గెస్ట్గా వెళ్ళి దానికి బోనే మొత్తం చూశాడు. ఆయన వస్తున్నారండి, దారిలో ఉన్నారండి, అక్కడ ట్రాఫిక్లో జామ్ అయ్యారండి, ఇవన్నీ సోది, ఇవన్నీ కాదండి. ఒక నిర్మాత దర్శకుడు నిలబడాలంటే కరెక్ట్గా అది కూడా పెట్టమనాలి. దాంట్లో మాకు పేమెంట్ రాలేదంటే ముందు అగ్రిమెంట్ చేసుకుంటారు కదా పేమెంట్ కోసం. వచ్చినప్పుడు నీకు కొత్త బట్టలు ఇస్తున్నారు, ఫుడ్ పెడుతున్నారు, క్యారవాన్ ఇస్తున్నారు, వెళ్ళేటప్పుడు డబ్బులు ఇస్తున్నారు, ఇంకంతకన్నా ఏం చేస్తారే మీకోసం. మీరు వచ్చినప్పుడు రావాలి. మేము ప్రమోషన్కి మేము రావండి, మేము అలా అనుకోలేదండి అంటే మీరేమి పెద్ద స్టార్సా? అమితాబ్ బచ్చన్ లాంటి వాడే వచ్చి ప్రమోషన్గా అక్కడ నిలబడి ఉంటాడు ఆయన. సో షూటింగ్ ఉంటే మేము అడగం, షూటింగ్ లేకపోయినా కూడా ఏమైనా సరే ఒకటి ఛాంబర్లో దిల్ రాజు గారు అన్ని విషయాలు మాట్లాడతారు కాబట్టి ఇది కూడా ఇంక్లూడ్ చేయాలని కోరుకుంటున్నాం. ప్రమోషన్ కంపల్సరీగా రావాలి అని చెప్పి పెట్టండి. ఎందుకంటే చిన్న సినిమా ప్రొడ్యూసర్సు, ఆ ప్రొడ్యూసర్ పేరు మా సన్నీ, సప్తగిరి, వీళ్ళందరూ మొన్న అన్స్టాపుల్ 2కి వాళ్ళు అక్కడ నిలబడి తిరుగుతున్నారన్నమాట. అలా అతను రాలేదు ఇతను, వాళ్ళకి టెన్షన్ ఉంది వాళ్ళిద్దరికి. సో ఎవరు రాకపోయినా మీరు చేసిన యాక్టింగ్ బ్రహ్మాండంగా ఉంటే సినిమాలో అద్భుతంగా ప్రేక్షకులు రిసీవ్ చేసుకుంటారు. కాబట్టి నటీనటులు ఆలోచించి ప్రమోషన్ కూడా అటెండ్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఈ అవకాశం ఇచ్చిన మా టీంకి అందరికీ కృతజ్ఞతలు తెలియజేస్తూ సెలవు తీసుకుని థ్యాంక్ యూ.